美國甲伊朗談判破局了後，美國總統川普是宣布，美軍已經正式啟動對荷姆茲海峽的軍事封鎖，禁止任何船隻出入伊朗的港口，而且佮大額表態，講白予伊朗甲世界各國來卡油。也毋過英國甲法國這個北約國家是無該支持，拒絕參與封鎖行動。另外，佇咧伊朗的首都，也有濟民眾上街頭示威反對美國。美國甲伊朗佇伊斯蘭馬巴德的談判並無共識。美國總統川普雖宣布，美軍佇台灣時間8日暗時10點對荷姆茲海峽展開軍事封鎖。美軍中央司令部證實會拿查所有出入伊朗港口的船隻，尤其是針對甲伊朗納非法過路費的船。川普強調，這項行動是為了反擊伊朗對全球能源命脈的控制。We can't let a country blackmail or extort the world, because that's what they're doing. They're really blackmailing the world. We're not going to let that happen. 面對美軍的封鎖，伊朗官方威脅會針對波斯灣鄰國的港口進行報復。德黑蘭街仔頭出現大規模的示威，數千人用國旗畫出反美國的口號。有民眾回顧過去40多天的戰爭，認為川普真濟屆話要崩人的電廠也是基礎設備，也毋過落尾攏無影，所以對這屆的封鎖令嘛感覺破破啊爾。اینکه مثلا میخواد بیاد خیلی از نیروگاه‌های ما رو بزنه، زیرساخت‌های ما رو بزنه، خیلی چیزای عجیب غریبی گفت میخواد بیاد جزیره ما رو بگیره، ولی هیچ کدوم از وعده‌هاش محقق نشد. اینم یه وعده مثل وعده‌های دیگه‌اش همش تو خالیه. 雖然美國態度強硬，也毋過盟友並無徛共陣。英國甲法國已經表示袂參與封鎖行動，強調必須愛佇國際法的架構之下展開航道。聯合國也提出警告，荷姆茲海峽斷站已經嚴重影響到化學肥料的出口，也閣有全球糧食安全。也毋過因為原油的價格誠意外，落到1桶100塊美金以下，美國三大指數也有起，反映市場也是希望外交的談判會當出現機會。公視新聞鄭偉林編譯。